นี่คือเป็นภาพน้ำตกสวยงาม อยู่บริเวณภูเขาบ้านห้วยหวด ตำบลจันเพ็ญนะ ผู้ข้าปานทองคำผสมมื้อนี้ พาเพื่อนๆ ผู้ติดตามมาเบิ่งมาชมน้ำตกสวยงาม อยู่บ้านห้วยหวด ตำบลจันเพ็ญได้นี่ มื้อนี้มาหน้าแล้งพี่น้องนี่ น้ำยังแห้งได้ มาหน้าแล้งก็บ่แล้งอะ หน้าฝนอยู่พี่น้อง แต่ว่ามันแปดสองหนปีนี้พี่น้อง เลยฝนก็ยังบ่ปานใดนะ ทิวทัศน์คักพี่น้องนี่ ไปมาเที่ยวมาถ่ายรูปโซฟี่ก็สิคัก เบิ่งบรรยากาศน้ำตกสวยงามได้ น้ำตกคำน้ำซ่าง เขาเจ้าเขียนไว้ได้ อยู่บริเวณบ้านห้วยหวด ตำบลจันเพ็ญ มื้อนี้พาเสี่ยวได้ผู้ พาเสี่ยวมาเที่ยวเที่ยว ยกโป้หน่อยเสี่ยว ไหวไหม ไหว คราวหน้ามาไหม มา โอเค โอเค โอ้ สู้สู้ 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 คักบ่เสี่ยว คักบ่ ท้อแต่ไม่ถอย ท้อแต่ไม่ถอยเนาะ วันนี้พาเสี่ยวมาเที่ยวน้ำตกสวยงามได้หมดพี่น้องมื้อนี้ พาเสี่ยวเหลื่อมมาเที่ยวน้ำตกสวยงามของบ้านห้วยหวด ตำบลจันเพ็ญเนี่ย บรรยากาศคัก ทิวทัศน์สวยงามแต่เสียทีแต่ว่ามาช่วงนี้ฝนบ่ตกพี่น้อง ถ้าแม่นฝนตกก็อยากคืออยู่ได้ มันน้ำมาโตนแห้งในหน้าผาหม่องนี้ หน้าผาสูง หม่องนี้นั่นหน้าผาสูงนะ อันนี้ น้ำตก ตกอยู่แต่ว่ามันบ่แห้ง เนื่องจากฝนบ่ตก ฝนบ่ตกเนาะ อันนี้ก็ถ้าฝนตกมันสิคักเลย น้ำสิโตนแห้งในบริเวณนี้ ตอนเช้าตอนสายมื้อนี้พาปานทองคำผสมมาเอาภาพบรรยากาศในอ่างเก็บน้ำห้วยหวด ตำบลจันเพ็ญ มาให้เบิ่งมาให้ชมนะ ทิวทัศน์สวยงามพี่น้อง ใครอยากมาเที่ยวมาชมก็คืออยู่เด้ บางคนก็สิเคยมาอยู่ดอกเบิ่งแล้วเนี่ย บางคนก็อาจจะบ่เคยมาเด้ ผู้ข้าปานทองคำผสมนี่มาประจำ มาอยู่เรื่อยเนี่ย บริเวณนี้ มาอยู่เรื่อยเด้ มื้อนี้พาเสี่ยวมาเที่ยวโดยตรง มื้อนี้มาเที่ยวอ่างเก็บน้ำบ้านห้วยหวด ตำบลจันเพ็ญ บรรยากาศคักเด้ ดินทรายก็จักมาทางใด ผู้คูนคูนคูน ซึ่งครึ่งเป็นดินทรายก็มี คาดว่าแบบนี้อีกหลายปีก็คิดว่าอ่างนี่สิคูนเด้ คูนเนื่องจากดินทรายมันไหลลงมาถมเนาะ สะสมสะสมก็สิคูน คิดว่าได้ เสียไปเบิ่งพุ้นก็ดินทรายจึงครึ่ง ปกติมันสิลึกนะ บ่เห็นดินทรายแบบนี้ได้แต่เก่านะ แต่มาปีนี้เบิ่งแล้วนี่ดินทรายจะคูนขึ้นคูนขึ้นได้ จากลึกก็กลายเป็นตื้น นี่แหละคือน้ำตกบ้านห้วยหวด ตำบลจันเพ็ญเด้ บรรยากาศคัก มีน้ำตกสวยงาม สูงประมาณ 10 เมตรพู้นแหล้ว อันนี้ ประมาณ 10 เมตร หรือ 10 กว่าเมตรพี่น้องนี่ บ่ 10 กว่าเมตรประมาณนี้ละ อันนี้น้ำตก อันนี้ น้ำตกมันคำน้ำซ่าง อันนี้ บรรยากาศคักเลย ถ้าไปนับ ไปยืนมันก็เปียกแล้ว ไปยืนมองใกล้กัน น้ำก็โตนมาใส่เปียกเลย โดยบ่ได้อาบยาก